ޤައުމީ ސަލާމަތާ ބެހޭ ކަންކަން ހިމާޔަތް ނުކުރާ މީޑިއާތައް ބަންދުކުރައްވާނެ ކަމަށް 26 ޑިސެމްބަރު 2011 ވީ އަންގާރަ ދުވަހުގެ ރައްޔިތުން މަޖިލީހުގަ ކޮމިޓީގަ ޑިފެންސް މިނިސްޓަރ ވިދާޅުވެފަ ވުމާ، އަދި މިދިޔަ ހުކުރު ދުވަހުގެ މުޒާހަރާ ކަވަރު ކުރަމުން ދިޔުމުގެ ތެރޭގަ އެމްއެންޑީއެފްގެ ފަރާތުން އިންޒާރުގެ ސިޓީއެއް މީޑިއާއަށް ފޮނުވުމާ ގުޅިގެން، އެކަމާ މެދު އަޅުގަނޑުމެން ކަންބޮޑުވެ، އަޅުގަނޑުމެން އެކަމާ ބެހޭ ގޮތުން މިނިސްޓަރަށާ އަދި މޭޖަރ ޖެނެރަލް މޫސާ އަލީ ޖަލީލަށް އަޅުގަނޑުމެން ކޮމިޝަންގެ ފަރާތުން ސިޓީފުޅެއް ފޮނުވައިފިން އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތައް ފާހަގަކޮށް.